요크셔 테리어, 강아지 심장병과 기관지 협착증에 의한 기침 해결 방법 상담. 수의학 박사 닥터 M의 강아지 119. 박사님, 저희 강아지가 기침이 심해 상담드립니다. 강아지는 14살 요크셔 테리어고요. 작년 7월부터 강아지 심장병과 기관지 협착 진단받고 기침을 해서 병원약을 복용시키고 있습니다. 의사쌤께서 강아지 심장약은 계속 처방해 주시고 기관지 확장제는 계속 먹이면 안 좋다고 하시며 기침이 심할 때만 먹이시라고 그때 조금씩 처방해 주셨는데요. 처음에는 기관지 약이 효과가 있더니 현재는 먹이나 안 먹이나 기침이 똑같습니다. 아이가 기침하며 너무 힘들어하면 소염제를 먹이는 방법밖에 없다고 하십니다. 하지만 소염제도 먹일 때만 효과 반짝 있고 중단하면 또 기침을 합니다. 정말 속상하고 애가 불쌍해서 마음이 많이 아픕니다. 하도 답답해서 인터넷에서 검색하다 수의학 박사님께서 상담해 주시는 우리펫을 알게 되었는데요. 현재 먹이고 있는 병원 약을 끊고 대신 호흡기 영양제와 심장 영양제만 계속 복용해도 될까요? 약을 먹여도 기침이 멎지 않는 데다 심장약도 계속 먹이면 부작용 있다 해서 걱정이 돼서요. 답변 부탁드립니다.